তো আজিয়া আলোচনা অইবদে রোজা, রোজার মতো যদি রাখিত ফারে, ফজিলত কি, শান কি, মর্যাদা কি? বড় গরি হন সুবহানাল্লাহ। আঁর নবী ফরমাতুন দে, من صام رمضان إيمانا واحتسابا। হনিক্কায় সওয়াবর উদ্দেশ্যে, সওয়াব ফাইবো যে ইয়ানর ইমান আর আকিদা বিশ্বাস রাখি রমজানর রোজা ফালন গইজ্জে, সিয়াম সাধনা গইজ্জে, غفر الله له ما تقدم من ذنبه وما تأخر। ইবার আগে আর ফিছে যত গুনাহ আছে আল্লাহ মাফ গরি দিয়ে। বড় গরি হন সুবহানাল্লাহ। এনে আগে বুঝিলাম, ফিছে হইলে অইল, আইজো তো গুনাহ ন গরি, গুনাহ মাফ গরিবো মানি? হদে গুনাহ ইন অইলদে গুনাহ সগিরা। রোজা ইবা এন উগ্গা এবাদত দে, তার পরবর্তী যদি যত গুনাহ সগিরা গরে, এগিন মাফ অই যাইবো। তো সগিরা গুনাহ মাফ অই গেলে গই, বন্দা ইবা যদি রোজা অবস্থাত তওবা গরে খালেস নিয়তে, আল্লাহ কবিরা গুনাহ মাফ গরি দিবো। বড় গরি হন সুবহানাল্লাহ। এহন ইউন রোজা রাইক্কি দি আঁরা বেগ্গিন যা ইফতারি সেহরি যেতাইন কিছু গরির, খাইর দাইর, এগিন বেগ্গিন হাল্লাই? আল্লাহল্লাই। ফেট ভরির দি নিজে, তারফরে হইদ্দি আল্লাহল্লাই রাখি, বড় গরি হন সুবহানাল্লাহ। খাইয়্যি দে নিজল্লাই, তারফরে ইয়ান হাল্লাই? আল্লাহল্লাই। কিয়া? হদে ইবা আল্লাহর মেহমান, ইবা কি রইয়্যি? রোজা রইয়্যি, কি রইয়্যি? আলহামদুলিল্লাহ। তো আঁরা গোডা দিন রোজা থাকিলে আস্তে আস্তে মুখদি যেত্তে 11টা 12টা অইয়্যে, বাস শুরু অইয়্যে না ন অইয়্যে? নিজর মুখরত্তু, নিজর মুখ নিজত্তে ভারী লাগের, ন লাগে? বাস ধাদ্দে ভারী লাগের, গন্ধ লার, আরেকজনর সাম্মে ইয়ান খারাপ লাগের। কিন্তু আঁরার বাসখান অইয়্যে দে হাল্লাই? উয়াস রই দে, কি রই দে? খানা যেত্তে ফেডর নাই, ওই ভিতরত্তুন উগ্গা খালি যেত্তে কি নাড়িভুঁড়িত্তুন উগ্গা আস্তে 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 দুর্গন্ধ বাইর অর, শিষ যিবা বাইর অর ইবা মুখদি আইয়্যের, ইবা গন্ধ লার। কিন্তু আঁরার ফেট ভর্তি তাইলে ইয়ান ন লাইগদো, ইয়ান। এহন যে দুর্গন্ধ লাগের, দুর্গন্ধময় গিয়ে দে একমাত্র ইয়ান হাল্লাই? আল্লাহল্লাই। বড় গরি হন সুবহানাল্লাহ। তো আঁরার এডে বউত মানুষ বিভিন্ন রকমর নেশা দ্রব্য ফান গরিয়েরে মুখরে দুর্গন্ধ ন গরে না? ইয়ো দুর্গন্ধ অয়, শরাব খাইলে, গাঁজা খাইলে, বাবা খাইলে, বিভিন্ন রকমর ফঁচা জিনিস খাইলে মুখ কি অই যায়গই? দুর্গন্ধ অই যায়গই। তো দুর্গন্ধ ইয়ান অইয়্যে দে ইতে নিজল্লাই। এই দুর্গন্ধ তারে জাহান্নামত লই যাইবো। বড় গরি হন নাউজুবিল্লাহ। দুর্গন্ধ ইয়ানে তারে হডে লই যাইবো? আর যে আঁরা রমজানুল মোবারকা রোজা সিয়াম সাধনা গরি মুখর দুর্গন্ধময় অই গেইয়্যি, দুর্গন্ধ ইয়ান খালি জান্নাতত লই যাইবো। বড় গরি হন সুবহানাল্লাহ। বেশ কম আছে, বেশ কম আছে। বেগ্গিন কি আছে? বেশ কম আছে। এহন আঁর নবী ফরমাতুন দে, খুলুফু ফামিস সায়েম, রোজাদারর মুখর গন্ধ, খুলুফু ফামিস সায়েম, রোজাদারর মুখর গন্ধ ইয়ান আতইয়াবু ইনদাল্লাহ, আল্লাহর কাছে অতীব খুশবোদার। বড় গরি হন সুবহানাল্লাহ। আল্লাহর কাছে কি? খুশবোদার। কি? মুখর গন্ধ। ইয়ান দুনিয়ার কাছে গন্ধ লাগের, নিজর কাছেও গন্ধ লার। কিন্তু আল্লাহর কাছে সুগন্ধি লার। হইলে হদে মির রিহিল মিস্ক। মেশকত্তুন সুগন্ধি আর কিছু নাই, কিন্তু রোজাদারর মুখর গন্ধ ইয়ান মেশকত্তুনও বেশি খুশবো খোদার কুদরতর নাকত লাগের। বড় গরি হন, সুবহানাল্লাহ। তো আঁরা উগ্গা রোজা রাক্কি দি, রোজা ইবা যদি কিছুক্ষণর লাই মুখ গন্ধ অইয়্যে দে, ইয়ান যদি খোদার কাছে মেশকত্তুন খুশবো লয়, আর রোজাদার ইবার যেতাইন আমাল আছে, জিকির আছে, ফিকির আছে, এবাদত আছে, ইফতারি আছে, সেহরি আছে, টোটাল বেগ্গিন মিলিলি, তইলে রোজাদার ইবারে আল্লাহত্তে হইল্যা লাগে? বড় গরি হন, সুবহানাল্লাহ। শুধু মুখর গন্ধর অবস্থা যদি এদ্দুর অইয়ে দে, তো বন্দা ইবার অবস্থা হডে? ইবার শান হডে? বড় গরি হন সুবহানাল্লাহ। ইয়ান অইলদে ইমানদারর লাই এক্কান ফুরস্কার, যেন মুখর দুর্গন্ধ ইয়ান আল্লাহত্তে কি লাইবো? মেশক আম্বরত্তু ন? তো আল্লাহর লাই আঁরা দুনিয়ার লাই যৌবন জীবন ক্ষয় গরি ফেলাই। তারফরে যেত্তে বুড়ো অই গেইয়ি, বউয়ে হঅদে তুঁই কি গইজ্জো আঁর লাই? এই চ। ফোয়ায় হঅদে কি গইজ্জো যে? তোঁয়ার বেগ্গিন শেষ গইল্লা দে দুনিয়ার লাই, বউর লাই, ফোয়ার লাই, শেষে হঅদে তুঁই। আর তুঁই মালিক লা ইলাহা ইল্লাল্লাহর লাই উগ্গা রোজা রাইক্কো যে, এক্কিনি গরি মুখদি দুর্গন্ধ বাইর অদ্দে, মালিকে হঅদে বন্দা, আঁরে খুশি গরিবার লাই রোজা রালি, তোর মুখদি দুর্গন্ধ বাইর অদ্দে, বেগ্গুনত্তু দুর্গন্ধ লার, কিন্তু আঁই মালিক লা ইলাহা ইল্লাল্লাহর হাছে মেশকত্তুনো, মেশকত্তুনো, মেশকত্তুনো আরো বেশি আতিয়াব, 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 আরো খুশবুদার লার। বড় গরি হন, সুবহানাল্লাহ। তইলে আঁর জীবনান যদি আল্লাহর লাই কোরবানি অয়, আল্লাহর লাই, আল্লাহর প্রেমে আঁর জীবনান যদি অতিবাহিত অয়, তইলে মানুষ ইবার শান, মানুষ ইবার মান, মানুষ ইবার মর্যাদা, মানুষ ইবার রুতবা আল্লাহর দরবারত হদ্দুর অইবো, ইয়ান আল্লাহ পাকে জানে। আল্লাহ কবুল গরক, আমিন। بلغ العلا بكماله حسنت جميع خصاله. তইলে ইমানদারে রোজা রাখনর মতো রোজা রাখিলে, ইবার মুখর গন্ধ ইয়ান আল্লাহত্তে গম লায়, বড় গরি হন সুবহানাল্লাহ। আল্লাহত্তে কি লাগে? কিয়র মতো? রোজার মতো রোজা রাখিলি। রোজার মতো রোজা রাখিলি। বড় গরি হন সুবহানাল্লাহ। ন, ন। মুখর গন্ধ ইয়ান আল্লাহত্তে বেশি গম লায়। আল্লাহ বলে মুসা ইসলামরে তাওরাত দিবার লাই 30 দিন এক্কান এতেকাফ গরিবার লাই হইয়ে। দিনর রোজা রাখিবো, রাতিয়া এবাদত গরিবো। এহন 30 দিন ফুরাইয়ের মুসা আলাইহিস সালামর মুখত্তু রোজা রইয়ে দে, দুর্গন্ধ বাইর অইয়ে দে, ইবা মেসওয়াক গরি মুখর গন্ধআনরে হমাইয়েরে আল্লাহর দরবারত উপস্থিত অইয়ে। আল্লাহ হঅদে, মুসা, ন, ন। ওই তোঁয়ার মুখদি খুশবু বাইর অইয়ে দে ইয়ান গেইয়ে গই, তুঁই আবার কাফফারান 10 দিন কি রাখো, রোজা রাখি, মুখর দুর্গন্ধ ইয়ান বাইর অক, ইয়ান আঁত্তে মেশকত্তুন খুশবু লাইবো। আল্লাহ হঅদে, وإذ واعدنا موسى 40 ليلة। আল্লাহ লয় মুসা ওয়াদা গইজ্জে দে 40 দিন, 40 রাত্রি। ওই মুখদি দুর্গন্ধ বাইর অই গেইয়ে গই দে, আবার ইয়ানরে 10 দিন এতেকাফ গরাই, স্পেশাল কাফফারা 10 রোজা রাখাই, আল্লাহ আবার মুখর গন্ধ ইয়ান আইনতো হইয়ে, তারফর আল্লাহ বন্দা মুসার লয় হতা হইয়ে। বড় গরি হন, সুবহানাল্লাহ। তইলে মুসা আলাইহিস সালামর গালর দি রোজা রাইক্কে দে, দুর্গন্ধ অইয়ে দে, ইয়ান আল্লাহ হতা হইবার এক্কান মাধ্যম অইয়ে। ইমানদারও যেত্তে রোজা রাখি মুখদি দুর্গন্ধ অইবো, ইয়ান বন্দা ইফতার গরিবার সমত খোদায় বলে বন্দার লয় হতা হঅনত তায়। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ বন্দার লয় হতা হঅ। ন, ইমানদার যেত্তে মারা যায়, কবরত্তুন উডিবো। আঁর নবী ফরমাতুন, يخرج الصائمون من قبورهم। ইমানদার যেত্তে কবরত্তুন উডিবো, এই গুণাগুণ ইয়ান আর হনিকিয়ত্তে থাইকতো ন। নবী ফরমাতুন, يخرج الصائمون من قبورهم يعرفون بريح أفواههم। আঁর নবী ডাক দি, ইমানদার রোজাদার কবরত্তুন উডি আইলে, ইতারার মুখদি মেশক আম্বরত্তুন বেশি খুশবু বাইর অইবো। গোডা হাশরবাসী বুঝিত ফারিবো, এগুন ইমানদার রোজাদার মোমেন, উম্মতে মুহাম্মদী, আল্লাহরে খুশি গরিবার লাই সারাদিন উফাবাস আছিল দে, মুখরে দুর্গন্ধময় গইজ্জে, আজি আল্লাহ তারারে কবরত্তুন তুলের দে, এমন ঘ্রাণ দিয়েরে যে ঘ্রাণে গোডা হাশরবাসী ফঅল অই যাইবো। টের ফাইবো দে এগুন রোজাদার, রোজাদার, রোজাদার। বড় গরি হন সুবহান। এগুনর মুখর গন্ধ এন ভাবে খুশবুদার অইবো, يعرفون بريح أفواههم أطيب من ريح المسك। ইতারার মুখদ্দি গন্ধ যিবা বাইর অইবো, ইবা মেশকত্তুনও বেশি খুশবুদার অইবো, হাশরবাসী বুঝিত ফারিবো, এগুন উম্মতে মুহাম্মদী সিয়াম সাধনাকারী। বড় গরি হন সুবহানাল্লাহ। তইলে শুধু মুখর গন্ধ আন, আরগিন বাদ দঅ, তোঁয়ার মুখদি বাঁশ লাগের দে ইয়ান, ইয়ানর বদলা, মর্তবা হদ্দুর হইত ফারো নি? হালি কিয়ামতর মাঠত বলে, আল্লাহ বলে হিসাব নিকাশ গরিবো, মানুষর মাফা জুফ অইয়ে, ফেরেস্তা ইবারে হাগাইয়েরে জাহান্নামত লই যাইবো গই। আল্লাহ হদে, এই ফেরেস্তা তিয়ে। হদে কি? হদে ইতার এক্কান জিনিস আঁত্তে আমানত আছে, বড় গরি হন সুবহানাল্লাহ। হিয়ান কি? হদে আল্লাহর কুদরতর আতে এক্কান উগ্গা ফটলা দিবো, এডে হতাইন ওই সন্দেশর ডইল্যা নরম নরম কিছু জিনিস থাইবো। এগিন হদে ইন এক্কান ইতার নেকির ফল্লাত দে গই। তো ফেরেস্তা ফুছর গরিবো, আল্লাহ, মানুষ ইবে বালা হারাফ যা গইজ্জিল, এগিন বেগ্গিন তো জররা জররা হিসাব নিকাশ গরি ফল্লাত তুলি দিয়া গেইয়ে, এগিন কি যেগিন হিসাবত ন আছিল? আল্লাহ হদে এগিন তোরা ন জানস, এগিন আঁই এদ্দার আঁর বন্দা জানি দি। কি? হদে আঁর বন্দা রোজা আছিল দি, মুখদি দুর্গন্ধ বারি দে, ইয়ান তোরার রেকর্ড ন ধরে দে ধরিবেল্লাই, আঁই খোদা এগিন আমানত রাক্কি আজিয়ে, তারে বাঁচাইবেল্লাই হনো আমল নাই দি, আঁই খোদার লাই রোজা রই যে, মুখদি দুর্গন্ধ বারি দে, এগিন বেগ্গিন আঁই তার নেকির ফল্লাত দি, আঁই খোদায় তার জান্নাতর জামানত লইলাম। বড় গরি হন সুবহান। এই আঁর পক্ষত্তুন তার লাই জান্নাতর জামানত। খুশবু আছিল দি, মুখর দুর্গন্ধ ইন আঁর লাই গইজ্জিল দে, আঁর লাই রোজা রাক্কি দে, বাস আজি ইতারে বাঁচাইবার হনো আমল নাই দি, যেগিন আঁর লাই গইজ্জিল এগিন আঁই তারে দি ফেলাইলাম, ইয়ান দি তার লাই জান্নাতর ব্যবস্থা অইল। বড় গরি হন সুবহানাল্লাহ। কি দিয়েরে? দুর, মুখর দুর্গন্ধ দি, মুখর দুর্গন্ধ আরগিন বাদ দঅ, উদা বাজদার দিয়েন। রোজা রাইক্কো দে আল্লাহর লাই, রোজার মতো রোজা রাইত তাইলে মুখর বাস দিয়েন আছে, ইয়ান দিয়ে নাজাত অইবো। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? আল্লাহ পাক আঁরারে রোজার মতো রোজা থাইবার তৌফিক দান গরুক, আমিন। আর কেন বড় গরি হন, আমিন। আঁর নবী ফরমাতুন দে, কুল্লু আমালিন ইবনু আদম, কুল্লু আমালিন ইবনি আদম ইউদাআফুল হাসানাতু বিআশারি আমসালিহা ইলা সাবঈ মিআতি দিফিন। বড় গরি হন সুবহানাল্লাহ। আঁর নবী ফরমাতুন দে ইমানদারর আমল, এক্কান আমল ইয়ান 10অত্তুন 700 ফইজ্জন্ত। বড় গরি হন সুবহানাল্লাহ। আল্লাহ কি গরিবো? বৃদ্ধি গরি, বাড়াই দিবো। কিয়ল্লা এক্কান আমল গইজ্জে দে ইয়ান 10খান অইবো, আর কেউ এক্কান আমল গইজ্জে আল্লাহ ইয়ানরে 700 ফইজ্জন্ত কি গরি দিবো? ইলা সাবঈ মিআতি দিফিন। এহন তো কিয়ল্লা 10, কিয়ল্লা 700, ইয়ানর মানে কি? হদিন যার ইমানর টেম্পার যত বেশি, ইবার আমলর ফজিলত তত বেশি অইবো। বড় গরি হন সুবহানাল্লাহ। ইমানর টেম্পার, না, ইমানর টেম্পার যত বেশি অইবো, এখলাস, একনিষ্ঠতা, লিল্লাহিয়াত, আল্লাহরে খুশি গরনর মন মানসিকতা, টেনশন ভিতরে যার যত বেশি পাকাপোক্ত অইবো, ইবার আমলর দরজা তত বেশি বাড়িবো। বড় গরি হন সুবহানাল্লাহ। উগ্গা মানুষ উগ্গা রুকু গরিবো, ইতাল্লা 10 রুকু। আর উগ্গা মানুষ উগ্গা রুকু গইজ্জে, ইবাল্লা 700 রুকু। হদে 700 ন, আল্লাহ চাহে 7 কোটি রুকুর ফজিলত বদলা আল্লাহ বন্দারে দান গরিত্তারে, একমাত্র ইমানর টেম্পার যার যত বেশি, এখলাস, একনিষ্ঠতা যার যত বেশি অইবো, পাকাপোক্ত অইবো, ইবার আমলর দরজাত তত বেশি বাড়ি যাইবো গই। বড় গরি হন সুবহানাল্লাহ। ইয়া তারা নামাজর নিয়ত বাঁধি হনে হইক্কা আঁডি কিয় চা। এইল্লা হদুন আছে না নাই? উদা গসর, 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 উদা হাজ্জনত তাই দেখি রে, মাঝে মাঝে ফড়র, ফড়র আওয়াজ গরে, এইল্লা হদুন আছে না নাই? আবার চাইয়ো, আত্তাই এতে ফড় অইয়ের, চাই দিতে ফিছুদি মসইত ফাড়া ফেলার হাঁসের দে। কি মানি উজুর, সানা বেশ খাই যখন আলসি ধরি গিয়ে নি, আত্তাইতে ফরি ফেলাই দে, বউত আঁকা হাবিল বেডা। তুই এই যে আত্তাইতে ফরার দে না? এইল্লা হদুন আছে না নাই? মসইদত তাই বাইস্কুপ। ইন অইলদে বাইস্কুপ দেখাইন্নে মুসল্লি। ফিছুদি বই। আস্তাগফিরুল্লাহ। যদি সত্যিকার ইয়ান ইদা আঁর ফর অইয়ে, উজুর ঘুম যার দে না, এ খিয়ালে যদি গলা হেরি মারে, নমাজও ভাঙি যাইবো, উজুও ভাঙি যাইবো। বড় গরি হন, নাউজুবিল্লাহ। নমাজও ভাঙিবো, উজুও ভাঙি যাইবো। তামাশা যেডে এডে ন চলে। এতাল্লাই যার এখলাস যত বেশি মজবুত, ইবার আমলর ফজিলত তত বেশি বাড়িবো। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? কিয়র একে 10 অইবো, আর কিয়র একে 700, 7 লক্ষ, 7 কোটি, তাত্তুনও বেশি অইবো, যদি এখলাসর ফাউন্ডেশন মজবুত অয়। এতাল্লাই যা কিছু গরিবে, ইন্না সলাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহ। যা কিছু গইজ্জু, বেগ্গিন কাল্লাই? এডে দুনিয়ার আর হনিক্কারে খুশি গরিবার উদ্দেশ্যে, দেহাইবার উদ্দেশ্যে, ভালা কইবাল্লাই, চুইচাপ কইবাল্লাই, আল্লাহওয়ালা কইবাল্লাই, দরবেশ কইবাল্লাই, নমাজি কইবাল্লাই, তাহাজ্জুদ গুজার কইবাল্লাই, রোজাদার কইবাল্লাই, এডে ভিতরে যদি খিয়াল আই যায় গই দে, আমলর দরজাত আস্তে আস্তে কমি আইবো। বড় গরি হন, নাউজুবিল্লাহ। ফজিলত কমি যাইবো গই। তই قال الله تعالى إلا الصوم, আল্লাহ হদ্দে বেগ্গিন বন্দার আমল একে, 10অত্তুন 7, 700, কিন্তু রোজার ব্যাপারে আলাদা, রোজা স্বতন্ত্র। বড় গরি হন সুবহানাল্লাহ। রোজার মামলা কি? স্বতন্ত্র। হদে কইল্লা স্বতন্ত্র? আল্লাহ হদ্দে فإنه لي وأنا أجزي به। রোজা রইয়্যে যে আঁর উম্মতি, আঁর বান্দা ইবা আঁল্লাই। রোজা রইয়্যে দে কাল্লাই? আল্লাহ হদ্দে রোজা রইয়্যে দে কাল্লাই? তো আঁরা নমাজ ফইজ্জি দে কাল্লাই? কিন্তু আল্লাহ তো ইয়ান ন হঅর। নমাজ ফইজ্জি যে আঁল্লাই ইয়ান ন হঅর। আল্লাহ হদ্দে فإنه لي, রোজা রইয়্যে যে আঁল্লাই। কিয়া? নমাজত খাইট আছে, হজত খাইট আছে, অইন্যাইন্য এবাদত মইধ্যে খাইট আছে, কিন্তু রোজা ইবার ভিতর হনো খাইট নাই। তুঁই যদি ফোরর ডুম মারি এক ডুমে এক ঢুক হঅ, দুনিয়ার হনিক্কা দেইখতো ন, দুনিয়ার সামনে তুঁই রোজাদার থাইবে, আঁধারত কিছু হাই ফেলাইলি হনিক্কা দেইখতো ন, তুঁই রোজাদার হিসাবে দুনিয়াত থাইবে। এই মুমিন, এত কঠিন গরমর ভিতরও রিক্সা ঠেলি, কুরুল মারি, হন্দা মারি, ফাআর উল্ডই, বন্দা ইবা আল্লার ডরে ভয়ে, মহব্বতে সবরর ফাতর সিনাত দি, আল্লারে মহব্বতর কারণে, আল্লারে ভালোবাসনর কারণে বন্দা রোজা ফালন গইজ্জে। আল্লাহ হদ্দে الصوم لي, বন্দা ইবা রোজা আর কিয়ল্লাই ন, আঁল্লাই, আঁল্লাই আঁর বন্দা রোজা রাইক্কি। বড় গরি হন সুবহান। আঁল্লাই আঁর বন্দা রোজা রাইক্কি। এতল্লাই রোজার মামলাত অইন্য কিছুর মামলা বেশ কম আছে। উগ্গা মানুষ রোজা রইয়্যে না ন রয়, বাদি দেহা যার না? কিন্তু রুকু গরেদ্দে বাদি দেহা যার না? ন গরে, রুকু গইত্তে লাইগ্গো যে, বাদি তোঁয়ারে ন দেখার না মুসল্লি? আর উগ্গা সইদা গইত্তে লাইগ্গো যে দেখের তো, দান গইত্তে লাইগ্গো যে দেখের তো, আরো হাম হজ গইজ্জো যে দেখের তো, হদ্দে মাইনষে দেখের, দেহা দেখি, দেহা দেখি, দেহা দেখি, বাদি কিছু রূপরেখা আছে, কিন্তু রোজা ইবা এন উগ্গা এবাদত, ইবারে দেইবাল্লাই, ধরিবাল্লাই হনো সুযোগ, অত রোজা থাইতে ফারে, ন থাইতে ফারে, ইবা ভিতরর মামলা, হদ্দে ইবা একমাত্র আল্লাল্লাই। বড় গরি হন সুবহানাল্লাহ। এতল্লাই আল্লাহ হদ্দে রোজা রইয়্যে দে আঁল্লাই, রোজার বদলা দিম দে আঁই খোদা, লা ইলাহা ইল্লাল্লাহ। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হঅ না? রোজার বদলা হনে দিবো যে? যদি রোজা রোজার মতো রাখিত ফারে। হঅ না। রোজা রোজার মতো, আবার হঅ, রোজা রোজার মতো রাখিত ফারিলি রোজার বদলা হনে দিবো দে? الصوم لي وأنا أجزي به। রোজা আঁল্লাই, রোজার বদলা আঁই দিয়ুম। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হঅ না? রোজার বদলা হনে দিবো যে? আল্লাহ দিবো যে। এতল্লাই রোজার ব্যাপারে স্বতন্ত্র। ইবা কি 700 না 7 কোটি না 7 লক্ষ, ইয়ানর হনো গনা ফরা নাই। বাস রোজা রইয়্যে খোদাল্লাই, খোদা হদ্দে বন্দাত্তে কি লাগে ইয়ান আঁই জানি, আঁই দিয়েরে আঁর বন্দার আসুদে ফুরাই দিয়ুম। বড় গরি হন সুবহানাল্লাহ। 700 দিলে উগ্গা গণনা অই যাইবো, 7000 দিলে উগ্গা গণনা অইবো, 7 লক্ষ দিলে উগ্গা গণনা অইবো, 7 কোটি দিলে উগ্গা গণনা অইবো। বাস আঁই এনে দিয়ুম দে বেলা হিসাবে, কি দিয়ুম ইয়ান আঁই দিয়ুম, কি ফাইবো ইয়ান বন্দায় ফাইবো, কি ফাইবো ইয়ান আঁই বন্দারে দিয়ুম, বন্দা ফাইয়েরে বস খুশি অই যাইবো। বড় গরি হন সুবহানাল্লাহ। ইবা ইদে রোজার বদলা, ইবা কিয়র বদলা? আর কেন বড় গরি হঅ না? হদ্দে ইয়ান الصوم لي মানে কি? হদ্দে الصوم لي মানে الصوم سبب التقرب إلي। হদ্দে আঁই খোদার নৈকট্যতা, কুরবত হাসিল গরনর বড় এক্কান মাইধ্যম ইদে রোজা। বড় গরি হন সুবহানাল্লাহ। রোজা থাইলে হার হাঁছে যাই দে? হার হাঁছে? তোর আল্লার হাঁছে হঅ না, হার হাঁছে? মানুষ রোজা থাইলে হার হাঁছে যাই দে? রোজাদার বিছানত ঘুম গেলেও এবাদত। রোজাদার যদি তসবি তাহলিল নাই, এনে বিছানত ফরি রই হদ্দে এবাদত লেখা অইবো। যদি মাজেদি মানুষ ইবা মাইনষর কিয়র গিবত ন গরে। কিয়র? যদি মানুষ ইবা বিছানত শুয়াত থাকে, তারফরও তাল্লাই এবাদত লেখা অইবো। যদি হাডি যাইবো গই দে হত্তে যদি ইতে গিবত গরে। হদ্দে গিবত গরনর আগ ফইয্যন্ত বিছানত শুই থাইলে এবাদত লেখা অই যাইবো, অইতে এন, অইতে এন, এন তেন, ফল্লা তসনা এগিন বাদ দি, উদে নিরাপত্তা ফালন গরি বিছানাত শুরু অইয়ে দে, এত্ত এবাদত লেখা অইবো, যুদি ইতা ফরনিন্দা, আরেকজনর গিবত, ফরালোচনা ন গরে। বড় গরি হন, নাউজুবিল্লাহ। আগাগোড়া এবাদত। রোজাদারর আগাগোড়া কি? আগাগোড়া এবাদত। আইয়্যো না বারা। হদে আস-সাওমুল ইমানি, হদে আস-সাওমু সাবাবুত তাকাররুবি ইলাইয়া। রোজা ইবে আঁই খোদার কুরবত হাসিল গরিবার এক্কান মাধ্যম। রোজার দ্বারায় আঁই খোদার সন্তুষ্ট অর্জন গরি। বড় গরি হন সুবহানাল্লাহ। আরেক্কান অইয়ে দে, হদে ইয়ান এক্কান কারণ আছে, কুল্লু আমালি ইবনি আদামা লাহু ইল্লাস সিয়াম ফাইন্নাহু লি। প্রত্যেকটা আমল গরে দে বান্দা নিজর লাই, রোজা রাইক্যে দে ইতে নিজর লাই, হজ গইজ্যে দে নিজর লাই, আর যত আমল গইজ্যে বেগ্গিন তে নিজর লাই গইজ্যে, কিন্তু ইল্লাস সাওম, বান্দা রোজা রইয়ে দে ইবে একমাত্র, ফাইন্নাহু লি, আঁর লাই, আঁর লাই, আঁর লাই। বড় গরি হন সুবহান। অক্কল এবাদত বান্দার লাই গইজ্যে, আর রোজা ইবে খোদা, আঁর খোদার লাই গইজ্যে। বড় গরি হন সুবহানাল্লাহ। হদে আরেক্কান অইয়ে দে, হদে কুল্লু আমালি ইবনি আদামা লাহু কাফফারাতুন ইল্লাস সাওম। হদে হালি কিয়ামতর মাঢত বান্দার আমলর যেতাইন আমল গইজ্যে, এগিন বেগ্গিন দিয়েরে তার কাফফারা দিয়া যাইবো। কি দিয়া যাইবো? কাফফারা মানি ন বুঝো মাল্লার? তইলে বুঝি ল। আঁর নবী ফরমাতুন দে, আতুরিদুনা মাল মুফলিস, আতুরিদুনা মাল মুফলিস। আঁর নবী ফুছার গইল্যো যে, তোঁয়ারার ভিতর তোঁয়ারা মুফলিস হন, গরিব হন, দরিদ্র হন, চিনো না, জানো না? সাহাবায়ে কেরাম হদে, ক্বালু ইয়া রাসূলাল্লাহ, আল মুফলিসু ফিনা মান লা দিরহামা লাহু ওয়ালা মাতা। আঁরার ভিতর মুফলিস অইয়ে দে যাত্তে টিঁয়া ফইসা নাই, ধন দৌলত নাই, ইবা গরিব, ইবা দরিদ্র। হনে হদ্দে? সাহাবায়ে কেরাম অলে। ফুছার গইল্যো যে হনে? নবীয়ে ফুছার গইজ্যে। আঁর নবী ফুছার গইজ্যে দে মুফলিস হন, গরিব হন, দরিদ্র হন। সাহাবায়ে কেরাম হদে, ইয়া রাসূল, আল মুফলিসু ফিনা মান লা দিরহামা লাহু ওয়ালা মাতা। যাত্তে টিঁয়া নাই, ধন নাই, দৌলত নাই, ইবারই গরিব মুফলিস। আঁর নবী ফরমাতুন দে ন। হদে আঁর উম্মতত মুফলিস অইয়ে যে হাশরর মাঢত নমাজর গাট্টি লই উঢিবো। কিয়র গাট্টি? নমাজর ফার লইয়েরে। নমাজর, অজর ফার, সদকার ফার, ভালা ভালা হাম গইজ্যে দে, জিকির আজকার গইজ্যে দে, বউত ডইল্যা বড় বড় এবাদতর গাট্টি লইয়েরে হাশরর মাঢত উঢিবো। কিন্তু আবার ইতে কিয়রে ডোঁয়ার বলে, কিয়র বলে হঅ না, কমতার বলে, চেয়ারর বলে, জতার বলে, দৌলতর বলে, আরেকজনরে উগ্গুয়া সোয়ার দিয়ে দে, ওই সোয়ার হাইয়া মানুষ ইবা হাশরর মাঢত উঢিবো, আরেকজনর ইজ্জত লই টানাটানি গইজ্যে দে মানুষ ইবা হাশরর মাঢত উঢিবো, আরেকজনর জাগা জমিন জোর জবরদখল গরি হাইয়ে দে মানুষ ইবা হাশরর মাঢত উঢিবো, আরেকজনরে বেইজ্জত গইজ্যে দে, এইল্যা ফরিয়াদি মানুষ অল উঢিবো। কিন্তু উইট্টুলালি ওই ফরিয়াদি হইবো, আল্লাহ, আঁই জমিনত দুর্বল আছিলাম, ইতারে আঁরে উগ্গুয়া সোয়ার দিয়িল, আজি ইবার বদলা আল্লাহ আঁই চাই। আল্লাহ হদে ঠিক আছে, ওই বন্দা ইবার আমল নেকিত্তুন, আজি এ বন্দা আল্লাহ হইবো দে তুই কি চস? হদে খোদা দুনিয়ার মইধ্যে সোয়ার দিয়ে দে ইবার বদলা সোয়ার ন চাই, কি আজি এ নেকি বদি মাফ অইবো যে, এক্কিনে দি ফাল্লার নেকি দিবো, আর এক্কিনে দি বদি দিবো। আজি এ নেকি বদির খেলা, আল্লাহ রে, আঁই নেকি চাইর, নেকি চাইর, নেকি চাইর। ডঁর গরি হন সুবহান। ওই সোয়ার দিয়ে যে ইবারে নমাজর ফার লই উইট্টে যে, ইতারেত্তুন তোরা সোয়ারর বদলাত নেকি দি ফেলাইবো। বড় গরি হন সুবহানাল্লাহ। হমি গিয়ে নে ন যায়? জোর ন মাতে। জোর জবরদখল গরিয়েরে ছিনি লইয়ে দে জাগা। ইতি উগ্গুয়া টিঁয়ার বদলাত হদ্দুর অইবো হইত ফারো নি? টিঁয়ার বদলা, উগ্গুয়া 1 দেরহাম ধরো। 1 দেরহামর ছ ভাগর এক ভাগরে হয় দে দানিক, দাল আলিফ নুন কফ। ছ ভাগর এক ভাগরে দানিক কয় আরবিত। 1 দেরহামর ছ ভাগর এক ভাগরে দানিক কয়। হয় দে হনিক্কা যুদি উগ্গুয়া টিঁয়া, উগ্গুয়া দেরহামর ছ ভাগর এক ভাগ হনিক্কা গজব গইজ্যে, হালিয়া হাশরর মাঢত ইয়ানর বদলাত ফরজ 700 ওয়াক্ত ফরজর নামাজর সওয়াব 1 দেরহামর ছ ভাগর এক ভাগ এক দানিকির বিনিময়ে বদলা দি ফেলন ফরিবো। বড় গরি হন, নাউজুবিল্লাহ। হদ্দুর, হদ্দুর? ছ ভাগর এক ভাগ কি? ও ছ ভাগর এক ভাগ 1 দেরহাম উগ্গা টিঁয়ার। উগ্গা টাকার ছ ভাগর এক ভাগর যুদি হনিকার হক গজব গইজ্জো, ইয়ানর বদলা দুনিয়াত 700 ওয়াক্ত ফরজ নমাজ ফজ্জিরে যে, ওই 1 টাকার ছ ভাগর এক ভাগর বদলাত 700 ওয়াক্ত ফজরর নমাজ যুদি দি ফেলন ফরে, তো তোঁয়ার তইলে থাকে কি? ফরর হক গম লাদ্দে, আঁধারত কাম গরি দিয়ো যে তুঁই। তুঁই হইত ন ফারো। তুঁই ঠার ন ফদ্দে আইজো। তইলে যিবা জোরাইয়্যো ইবা অটোমেটিক যাইবো গই ফরত, ফরত, ফরত গরি ছুটিবো দে, তোয়াইয়ো দে ফাআ যাইতো ন। এতল্লাই হযরতে সাইয়েদেনা আঁই বউত বার হই, ইব্রাহিম বিন আদহাম বলখ শহরর বাদশাহী ছাড়ি আল্লারে ফাইবাল্লাই ছালা ফট ফিন্দিয়েরে জঁলে জঁলে হোদা তোয়াইয়্যে। এত্তেন বাইতুল মুকাদ্দাসত যাইয়েরে খিয়াল অইয়্যে দে গোডা রাইত্তান এবাদত গইজ্জে মাঝিয়ে। তে এনে মুসল্লিত্তু বাইর গরি দিয়ে মসজিদর মুয়াজ্জিনে, এডে মসজিদর বড় চট বিছাইয়্যে দে, চট বদইল্লি, চটরে বইট্টে দে, এডে বতর ভুতর চটর মাঝদি উগ্গা ফদং থায় না, ন তা। এই এডে ভুতর গল্লরে অইল অইয়েরে, যাতে মুয়াজ্জিনে ঠার ন ফায়, ইবা গেলে গই, ইবা বত্তন বাআর অইয়েরে গোডা রাইত এবাদত গরিবো। তারে বাইতুল মুকাদ্দাসত আল্লার নুরানি ফেরেশতা অলে এবাদত গরে, আসা যাওয়া গরে। ইবা এডে ভুতর লুয়াই রইয়্যে, মুয়াজ্জিনে দরজা বাঁধি গিইয়্যে। বাঁধি গিইয়্যে আর ফেরেশতারা হাজির অইয়্যে, ফেরেশতা উগ্গুয়ারে আর উগ্গুয়ারে হঅর, হদে এডে তো মানুষ আছে, হদে হন, আর উগ্গুয়া হদে ইবা বলখ শহরর বাদশারি, ইব্রাহিম বিন আদহাম, বাদশাহী ঠেঙর তলেদি, লা ইলাহা ইল্লাল্লাহরে ফাইবাল্লাই জঁলে জঁলে চট ফিন্দি ফিন্দি আঁডেদ্দে বলখ শহরর বাদশা ইব্রাহিম বিন আদহাম, আর উগ্গুয়া হদে ইবাত্তো 4 বছর লত, 6 বছর লত এবাদত কবুল ন অর। বড় গরি হন নাউজুবিল্লাহ। হ বছর এবাদত কবুল ন অদ্দে? আর উগ্গুয়া হদে কিয়া, হদে ইবা বগদাদ শহরত্তুন আইবার সমত সামান্য হোরমা কিন্নিল দে, উগ্গুয়া হোরমা মালিকল্লাইত্তুন ফরি গিইয়্যে, নিজর মনে গরি ওই আরেকজনর হক ইবা হঅনর কারণে 6 বছর লত এবাদত আল্লার দরবারত কবুল ন অর, কবুল ন অর, কবুল ন অর। ইব্রাহিম বিন আদহাম ওই বাইতুল মুকাদ্দাসত্তুন বাইর অই বগদাদর জমিনত ঘুরি ঘারি গেইল, দেখিল দে যে মালিকত্তুন মাল কিন্নি, মালিক ইবা মারা গেইয়্যে, ইবাত্তে তিন্নো ফোয়া, তিন্নো মাইয়া, তিন্নো ফোয়া তিন্নান শহরত ব্যবসা গরে, তিন্নো মাইয়াফোয়া তিন জাগাত বিয়া দিয়্যে। ওই ইব্রাহিম বিন আদহাম তিন্নো ফোয়ার হাছে যাই যাইয়েরে ওই উগ্গুয়া হোরমাল্লাই ক্ষমা চাই এবং তিনুয়া মাইয়াফোয়ার দুয়ারে দুয়ারে যাই ক্ষমা চাই, আল্লার হাছে তওবা গরি, বড় গরি হন সুবহান। তুঁই মনে গইজ্জো যেন এবাদত এর বিয়াস্তত গল্লে বুঝি, নানারে বাড়ি ফাড়ি বাতা ঠেলি। ফাড়ি বাতা ঠেলি বিয়াস্তত গল্লে বুঝি তুঁই। এক দানিক উগ্গুয়া টিঁয়ার ছ ভাগর এক ভাগ যুদি হনিকিয়ে গজব গরে, ময়দানে হাশরত 700 ফরজ ওয়াক্ত নমাজর সওয়াব দি ফেলন ফরিবো। বড় গরি হন নাউজুবিল্লাহ। হত নমাজ ফইজ্জো তুঁই? হত ফইজ্জো? এইল্লা আঁধারত তাতাই দিতে লাইগ্গো যে, উগ্গুয়ারে আর উগ্গুয়া। হত নমাজ? গাউছে পাকর আব্বাজান, অনরা ওয়াজ উইন্নুন। ওইতারত ফল খাইয়্যে দে, ভাই আইস্যে দে ফল ইবারে, হাইলকা 12 বছর দে গোলামি গইজ্জে দে ইতারত, উগ্গুয়া ফলর যেন হক মাফ অই যায়গই। বড় গরি হন সুবহানাল্লাহ। আঁরা তো বেগ্গুন আল কাদেরি লেখি। এনে মুজুর বেগ্গুনর ফিছদি আল কাদেরি। আল কাদেরি মানে ওই কাদেরিয়া তরিকারি। এনে বেগ্গুন আল কাদেরি, আল কাদেরি লেখতে লাইগ্গো যে, কাদেরি তরিকার মানুষ হঅদ্দে, গাউছে পাকর আব্বার জিন্দেগি চা, যিবা উগ্গুয়া সব ফল খাইয়ে দে, ইয়ানর মাফ ফাইবাল্লাই ফরর হক, আর গিরস্ত ঘরত 12 বছর গোলামি গইজ্জে, বড় গরি হন সুবহানাল্লাহ। কিয়া বুঝাইয়্যে যে ফরর হক যুদি মাফ অয়, আল্লায় মাফ গরিবো, আর নইলে মাফ গইত্তো ন, এতল্লাই গোলামি জিন্দেগি এখতিয়ার গইজ্জে, ফরর হকত্তুন বাঁচিবাল্লাই। এতল্লাই নবী ফরমাতুন দে, হাশরর মাঢত এইল্লা ফরিয়াদিয়র ফরিয়াদ দিতে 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 তইলে কানা অই যাইবোগই। হদে আঁর উম্মতত ইতে অইয়্যে দে বড় ফইর। ইতে অইয়্যে দে, বড় গরি হন, ইতে অইয়্যে দে, আত মাগেদ্দে, মাগেদ্দে ইতে ন, আমলর গাট্টি লই যাইবো গই নি, হালি দিতে দিতে তলাখান অই যাইবো। তে আরো ফরিয়াদি বাকি থাইবো। আল্লাহ হদে ফরিয়াদ গরে দে ইতার গুনার গাট্টি ইতার হাঁদত তুলি দে, ইতারে মাফ গরি দে, ইতারে লাইত্তে জাহান্নামত দে। বড় গরি হন নাউজুবিল্লাহ। খোদ নবীয়ে ফরমাতুন দে ইতে বড় ফইর। ইতে বড়, বড় গরি হন, ইবা বড়। হদে হালিয়ে আমলর কাফফারা, ফরিয়াদির কাফফারা আমল দিবো দে, নমাজ, হজ, জকাত, সদকা, ফিতরা, যা আছে বেগ্গিন, হদে কিন্তু ইল্লা সওম, রোজা ইবা দিয়েরে আমলর কাফফারা দিতো ন, আঁর খোদা হদে ফাইন্নাহু লি, রোজা ইবা ইতাল্লাই ন রাখে, ইবা আঁল্লাই রাইক্কে দে, ইবা হনো বিনিময় অই ন ফারে। বড় গরি হন, সুবহানাল্লাহ। আর কেন বড় গরি হন না? অক্কল আমল কাফফারা অইবো, কিন্তু রোজা কিয়া? আল্লাহ হদে ইবা আঁল্লাই রইয়ে দে তাল্লাই। ইবার হনো বিনিময় ইক্কে ইক্কে গরা ন যায়। বড় গরি হন সুবহানাল্লাহ। এতাল্লাই হদে আসসাওমু লি ওয়া আনা আজজি বিহি। বড় গরি হন সুবহানাল্লাহ। রোজা রইয়ে দে আঁল্লাই, রোজার বদলা দিয়ুম দে। এতাল্লাই এন ভাবে রোজা রাখো, যে রোজাদার তুঁই, তোঁয়ার রোজারে আল্লাহ হয়, আঁর বন্দা আঁল্লাই রোজা রইয়ে। বড় গরি হন সুবহানাল্লাহ। মুখরে তালা লাগো, গিবত শেকায়েতত্তুন দূরে রাখো, হারামত্তুন দূরে থাকো। হারামত্তুন দূরে থাই। 10 জইন্যে ফঅরে জাল মারি চেঁরির বান্না খাইয়্যো। ফঅরর মালিক হন, হজন? হ্যাঁ? হজন অইয়্যে? এরে তুঁই জাল মারি ডুয়াত বল আছে দে, মারিয়েরে মাছ ধরি নি হুঁয়াইত্তে খাইয়্যো দে টোঁ টোঁ। তুঁই 10 জনর হক খাইয়্যো, হজনর হক খাইয়্যো? বড় গরি হন হজনর? যেডে এডে ডুয়া ন লাইজ্জো। যেডে ডুয়া ন লাইজ্জো, এনে বহর গরি খোদাই ধরি, আগাগোড়া মুচড়ি দিলি, দুরুজ কুরুর ডইল্যা, ঠার ফা যাইতো ন। 10 জইন্যে ফঅরত যুদি মাছ লঅ দে, ইবা মাইনষত্তুন 10 জনত্তুন এজাজত লইয়েরে, ইবা তুলিয়েরে মাফি ফাল্লাত তুলি, তারফর খাইবা দে। ইবার ফইসাগুন 10 জনর ভাগ গরি দিবা। তই এরে তোঁয়ার আর কি নইবো দে, নইলে টোঁ টোঁ। তুঁই মনে গইজ্জো না, তোঁয়ার ডুয়াত বল আছে দে, তুঁই খাই ফেলো, তুঁই 10 জনর খাই ফেলাইয়্যো। ফোয়াইদ্দা গরি দেশি মাছ দিয়েরে চেঁরি খাইতে। হোঁশ গরি, হোঁশ গরি চলন দরকার আছে। ওয়াজ ইন বাজি মাইনষত্তু গম ন লাগে, হইতে নি? ওই আঁরা তো দুই চাইরর চেষ্টা গরি অক্কান হইবেল্লাই কিছু। এহন ওয়াজ মজা অইয়ে দে ওই টিকটক হতাইন ওয়াজ কালাম আছে দে, নাচি কুন্দি, এনান হই তোঁয়ারে ফাম টাম দিয়েরে, এনে বিয়স্তর দরজাত ঠেলি দি গল্লাই দিয়ে এক্কেবারে উজুর দো, উজুর বাদ দিতে গিয়ে তোঁয়ারে বিয়স্তত গল্লাই দিয়ে। ওয়াজ ইন ফল্লা দিতে ওয়াজ। কাদর শরীফ ফরন, সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। کہا کس نے حلیمہ ان کو پالا، کھلاتے اور پلاتے رب اعلیٰ۔ সালাতুন ইয়া 10 জইন্যে ফঅরে জাল মারি চেঁরি ন খাইয়্যো। ন বুঝো? চেঁরি ন খাইয়্যো। আইয়ুন রোজা ইবা এত বেশি দামি জিনিস দে। অনর রোজাবো এত দামি। অনে রোজা রইয়্যন দে কাল্লাই? আল্লাল্লাই। কাল্লাই? বড় গরি হন, কাল্লাই? আল্লাল্লাই। আঁর নবী ফরমাতুন, ইন্নাল জান্নাতা তুযাখরাফু মির রাসিল হাউলি ইলা হাউলিল কাবিল লি রমাদান। ইন্নাল জান্নাতা তুযাখরাফু লি রমাদান মিন রাসিল হাউলি ইলা হাউলিল কাবিল। আল্লাহ বলে গোডা বছর জন্নাতরে সাজায়। জন্নাতরে ডেকোরেশন গরে দে। কিল্লাই? হদে লি রমাদান, রমজানর খাতেরে। বড় গরি হন সুবহানাল্লাহ। আল্লায় গোডা রমজানর খাতেরে গোডা বছর জন্নাতত আল্লায় এনে এই টিফিনর ব্যবস্থা গরে, দস্তরখানর ব্যবস্থা গরে, সাজসজ্জা গরে, এত সুন্দর ডেকোরেশন গরে, খানা ফিনার ব্যবস্থা তরে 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 আল্লায় রেডি গরি রাখে দে দস্তরখানাত উদো রোজাদারর ইজ্জতল্লাই। বড় গরি হন সুবহানাল্লাহ। আইজো রোজাদার মইজ্জে না ন মরে হন? রোজাদার মইজ্জে না? রোজাদার ন মরে, ইতে দুনিয়াত রইয়ে, কিন্তু রোজা যেত্তে আল্লাল্লাই রইয়ে, গোডা বছর দস্তরখানার টেবিল সাজার দে আল্লায় উদো রোজাদারল্লাই। ওই আইবো দে, প্রস্তুতি লদ্দে আল্লার পক্ষত্তুন, রোজাদার তোঁয়াল্লাই মেহমানদারির প্রস্তুতি চলের, বাস্তু মইত্তে দেরি, মেহমানদারি অইতে দেরি অইতো ন। বড় গরি হন সুবহানাল্লাহ। ইন্নাল জান্নাতা তুযাখরাফু লি রমাদানা মির রাসিল হাউলি ইলা হাউলিল কাবিল। গোডা বছর। তুঁই আইজো ন মর, আঁই ন মরি, তোঁয়াল্লা মেহমানদারি হডে? জন্নতত প্রস্তুতি চলের। তুঁই হইন্নে ফিরতে লিখবি। আঁর নবী ফরমাদন দে, فإذا كان أول يوم من رمضان। রমজানর যেত্তে ফথম দিন শুরু অইয়্যে, হদ্দে সূর্য উদিত অনর উঁয়ারে উঁয়ারে هبت ريح تحت العرش من ورق الجنة على الحور العين। আল্লাহর জন্নাতর আরশে আজমর নিচুত্তুন জন্নাতর এই এগ্গুয়া বাতাস বাইর অইয়্যে দিবে, জন্নাতর গাছর ঢেলি ফালাত্তুন ইবা লিলি লিলি লিলির বাতাস বাইর অইতে অইতে আরশে আজমর নিচুদি প্রতিবাহিত অই, অতিবাহিত অইয়েরে, على الحور العين, আল্লাহর জন্নাতর হুরে গেলমার চক্ষু ডাগর ডাগর, ডঁর ডঁর চক্ষুওয়ালি হুরে গেলমার গত মইধ্যে বাতাস ইবা লাগে। আতিক্কে যেত্তে বাতাস ইবা লাইগ্যে, হুরে গেলমা অলে বুঝিত ফাইজ্যে যে রমজানর চান উদিত অইয়্যে। বড় গরি হন, সুবহানাল্লাহ। বাতাস ইবা রমজান ছাড়া আর হনো মাসত বাইর ন অয়, হঅ না। রমজান মাসত ছাড়া আর হনো মাসত। ইবা আইস্তে আইস্তে দুনিয়াত ফইয্যন্ত আইয়্যে, এতল্লা যারা তাহাজ্জুদর মুসল্লাত উডে বাইরে আইয়্যে, ইতারার শরীলর মইধ্যে বাতাস ইবা লাগে, হঅ না। জন্নাতি হাওয়া, বড় গরি হন, জন্নাতি হাওয়া লাগে। এহন যেত্তে আইস্যি হুর অলর গত বাইজ্যি, ইতারা ঠার ন ফাইয়্যে, কি অইয়্যে দে? চন্দ্র উদিত অইয়্যে। ইতারা হদ্দে, فيقلن يا ربنا اجعل لنا من عبادك أزواجا تقر بهم أعيننا وتقر أعينهم بنا। অ খোদা, জমিনত রোজা রইয়্যে দে, উফবাস রইয়্যে দে, তোর এবাদত গরেদ্দে, জিকির গরেদ্দে, তাহাজ্জুদ ফরেদ্দে, আওয়াবিন ফরেদ্দে, তারাবি ফরেদ্দে, ইফতার হাদ্দে, সেহরি হাদ্দে, আল্লাহ বান্দাগুনরে, আল্লাহ আঁরাল্লাই স্বামী নিযুক্ত গর। বড় গরি হন সুবহানাল্লাহ। ইতারারে আঁরাল্লাই হন্নুন? রোজাদার অলরে জামাই বানাইবাল্লাই হুরে গেলমা অলে আরশে আজমর নিচুদি সইদাত ফরি কান্দের। বড় গরি হন সুবহানাল্লাহ। আর তুঁই এতাইন এত লাভ you, tata, মামা, বাই বাই, বউত কিছু গইল্লে হেলো, হাই, এডে হাম ন অর। কিন্তু তুঁই রোজা রাখো, তোঁয়াল্লাই আরশে আজমর নিচুদি হুরে গেলমা অলে সইদাত ফরি কান্দের দে, অ খোদা ইতারে আঁরাল্লাই স্বামী নিযুক্ত গর। বড় গরি হন সুবহানাল্লাহ। বড় গরি হন না। হারে, হারে? ইত হতা এক্কান হই, تقر بهم أعيننا। ইতারারে আঁরারে স্বামী বানাই দি, আঁরার চকুর শীতলতা, আঁরার চকুর ঠান্ডক নিবারণ গর, কি মানি আঁরার চকু শীতল গর, وتقر أعينهم بنا, এবং ইতারারে আঁরাল্লাই চকুর ঠান্ডক বানো, এবং আঁরারে রোজাদারল্লাই চকুর ঠান্ডক বানো। বড় গরি হন সুবহানাল্লাহ। তইলে আঁরা রোজাদার অলর জন্নাতে হুর অলর চকুর ঠান্ডক, আর জন্নাতে হুর অল অইদে আঁরা রোজাদার অলর চকুর ঠান্ডক, হঅ না, চকুর কি? শীতলতা। আচ্ছা, আঁরার এডে আঁধা রোজা রইয়্যে না ন রয়? ডেইলি মশায় মশকারি ন গরে? ন মাতে। আঁধাইয়েরে ডেইলি মশা, আঁধা আছে না নাই? হানা আছে না নাই? টেঁরা আছে না নাই? হালা আছে না নাই? ঠেং এক্কান আছে, আরেক্কান নাই, বেঁরো, লেঙ্গা। আঁরার এডে নয় নে অবা। এই এক্কানা ফোয়া যুদি গালত দাড়ি রাকে, মাইয়াফোয়া চাইতো গিয়ে দিবে, বাঁচিবার আগে মায়ে বাঁচা শুরু গরে, হতা ন অইতো ন, কিয়া? হদ্দে ফোয়ার গালত দাড়ি। তইলে ইবা চকুর শীতলতা ন আইয়ের কিল্লে? ধরো ন মাতে, কিল্লে হঅ না? দাড়ি আছে দে। দাড়ি আছে দে, ইবাত্তে মাইয়াফোয়াত্তে শীতলতা ন আইবার আগে মাত্তে ন আইয়ের, মা হঅ দে অইতো ন কিয়া? এই দুনিয়ার আধুনিক যা আছে up to date in বেগ্গিন, আঁর মাইয়াফোয়ারে, ইবা এক্কানো গইত্তো ন দইতে দাড়িওয়ালা মানুষ দূর গরে এক্কানা বাদ দে। চোখ শীতল অইয়ে দে না অশীতল অইয়ে দে? ঠান্ডা অইয়ে দে না চোখে? হ্যাঁ? কি আছে দে? ইয়া আঁধা উগ্গুয়া, হানা উগ্গুয়া, বেঁরো উগ্গুয়া, লেঙ্গা উগ্গুয়া, হালা চুচুক্কে, দিনত ফইয্যন্ত দেহা ন দে চোখ আইল্লা মানুষ, ইবারে দেইলে কেন ইবা চকুর ঠান্ডক অইবো, হদ্দে না চকুর ঠান্ডক আল্লাহ গরি দিবো, বড় গরি হন, সুবহানাল্লাহ। আর কেন বড় গরি হঅ না? হুরে গেলমারে দেইলে চোখ ঠান্ডা অইবো, হতা ইয়ান ঠিক আছে, কিয়া? ইবারে আল্লাহ এনগরি বানাইয়ে দে, যুদি এনে অবা, এই টাকনু গিরা ন আছে না ইবা? হন্ন? ইবের, ইবের, এগিরে। এনে হঅ যদি টাকনুগিরে রুদ দি তোলে, এ ফঅর ইয়ান বাইর অইলে সূর্যর ফঅর নিভি যাইবো। বড় গরি হন সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। এনে টাকনুক, এনে তোলা ফইত্তো ন আগাগোড়া, এক্কিনি টাকনুগিরে ল তুলিলি, ফঅর ইয়ান দি ছড়ক মারিবো দে, গোডা দুনিয়া ফঅল অই যাইবো গই। বড় গরি হন সুবহানাল্লাহ। গাঙ্গারা ফিন্দিবো যিবে, হবো জান্নাতি, ইবার বলে গেত্তা আইবো দে 3 মিটারত্তুনো বেশি। 3 কিলোমিটারত্তুনো কি, কি, কি? গাঙ্গারা যিবা ফরিবো, ইবার গের। এই এনে গাঙ্গারা হঅররে লাইত্তু লাইলি, সেন বাইরিবো দে 70 প্রকার। বড় গরি হন সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। আর আঁরার দেশর গুনরে যত মাখামাখিবে, হতন বাদে যেতে গাম বাইর অইয়ে, ওলাই উঠি সাদি সিং সিং যে বাস সুইজ্জা ডাগত যা ন যার। আর ইবে এনে হঅররে লাইত্তু লাইলি হফকা সেন। এই গাঙ্গারা যিবে ফিন্দিবে রং অইবো দে 70 গো, এক এক সমত এক উগ্গা মারিবো। জি? এত সুন্দর তো, তো ইতারারে দেইলি আঁরা চোখ শীতল ন অইবো না? বড় গরি, হ্যাঁ? অইবো তো, অইবো না ন অইবো? এই 70 গান শাড়ি ফরাই দিবো যে বাতুন শরীলর মগজ ন, আড্ডি ন, মগজ ফইয্যন্ত দেখা যাইবো। বড় গরি হন সুবহানাল্লাহ। এত কোমল গরি বানাইয়ে দে আল্লাহ বেহেস্তি অলরে। এত সুন্দর। এই ইতারার অঙ্গভঙ্গি, এডে ফেহানো অইতো ন, ফেসরাবো, আর আঁরার মা বইন অলত্তে নির্দিষ্ট কিছু সময় অতিবাহিত দিয়ে ন থাইকতো ন, শুধু গদি গাম ফরিবো। আঁরার গুনর গদি গাম ফইল্লে তো দুর্গন্ধ বাইর অয়, এগুনর গদি গাম বাইরিবো দে বলে মেশক আম্বরত্তুন আরো বেশি খুশবু অইবো। বড় গরি হন সুবহানাল্লাহ। তো ইতারারে দেইলি আঁরার চোখ শীতল অইবো, ঠিক আছে, কিন্তু আঁরারে দেইলি আঁন্দা, কানা, বেউরো, লেঙ্গা, ঠেং এক্কান আছে আর এক্কান নাই, হালা, টেঁড়া, ইবারে দেইলে হইলে চোখ শীতল অইবো। হদে চোখ শীতল গরিবাল্লা ওই জান্নাতি রোজাদার আঁদাইয়ারে, হানাইয়ারে, টেঁড়ারে, বেউরোরে, হালারে, বেউরোরে, আদ্দাইন্নারে, প্রতিবন্ধীরে আল্লাহ পাকে 33 বছইজ্জা জোয়ান বানাইবো। বড় গরি হন সুবহানাল্লাহ। হ বছইজ্জা, হ বছইজ্জা? এই মুমিন, ওই রোজাদাররে আল্লাহ পাকে 33 বছইজ্জা যুবক বানাই দুনিয়ার 100 জওয়ানর জওয়ানি দি, হ শত জোয়ান? বড় গরি হঅ না। 100 জওয়ানর, এহন এই যুগর জওয়ানরে জওয়ান হোয়া যাইতো ন, কিয়া? 26 বছইজ্জা ফোয়া বিয়া গইজ্জে, সাদি ইয়ার ফর আর ন আইয়ের। ইবা জোয়ান আছে না? ইবার জোয়ানি মোবাইলে, এদ্দের ফেসবুকে, ইউটিউবে আস্তে আস্তে হাই ফেলাইয়ে গেইয়ই, শিশর অনন টেকনাফ, তেঁতুলিয়ে দুঁইতে দুঁইতে ধ্বংস অইয়ে, বরবাদ অইয়ে, জোয়ান হঅ দিতে হনো আলামত নাই। কিন্তু জোয়ানি যিবে, ইবাত্তে 90 বছর বয়স অইলো, তারফরে জোয়ানির সিলিক মারে, ইবারে হঅ দে জোয়ান। বড় গরি হন, সুবহানাল্লাহ। তুঁই কি জোয়ান? 90 বছর বয়স, তারফরও গর জওয়ানির চিলিক মারের, ইবা অইদে জওয়ান। কিয়া জওয়ানি ইয়ান এক্কান নিয়ামত। ইয়ান এক্কান কি? হে, বড় গরি হঅ, জওয়ানি ইয়ান এক্কান কি? আবার হঅ না, জওয়ানি ইয়ান এক্কান কি? আরে বাবা, দুনিয়ার মধ্যে বেগ্গিনে এবাদত গইজ্জো, রিয়াজত গইজ্জো, বেহেস্তত হনো হাম থাইকতো ন, এক্কান হাম অইবো দে বিয়া শাদি, বিয়া শাদি, জওয়ানি চর্চা, বড় গরি হন, সুবহানাল্লাহ। ইয়ান অইদে জান্নাতর নিয়ামত। তুই টান ন হদ্দে। এডে ফেসবুক চাই চাই, ইউটিউব চাই চাই, 18 নম্বর, শিশর, 22 নম্বর, হাকশো বছর দুঁরি দুঁরি তোঁয়ারে তুঁই ধ্বংস গরদ্দে, তুঁই হইত্তারানি, জওয়ানি ইয়ান অইদে জান্নাতর নিয়ামত। আল্লাহ পাকর এবাদত রিয়াজত গরি, আল্লাহরে খুশি গরি, তুঁই যেত্তে আখেরাতত যাইবে, এক্কান হাম তোঁয়াত্তুন ফাআ যাইবো, ইয়ান অইদে জওয়ানির চর্চা। আর কিছু নাই, বিয়া শাদি, বিয়া শাদি, বিয়া শাদি। বড় গরি হন, সুবহানাল্লাহ। জান্নাতত আর হনো হাম? এ হঅ, আর হনো হাম? তো তুঁই ইয়ান এত ছোড মনে গইল্লে যে, ইয়ান 18 নম্বর যাই আরে ফেলাইলে দে, শিশর যাই বরবাদ গইল্লে দে। গার্মেন্টসর দুয়ারত থিয়াই বরবাদ গরি ফেলাইলে দে। ইয়ান কি এত ছোড জিনিস নি? যিয়ানর লই জান্নাতর লই সম্পর্ক, তুই টান ন হদ্দে। যিয়ানর লই হডিয়ার লই সম্পর্ক? জান্নাতর লই সম্পর্ক। 100 জওয়ানর জওয়ানি দি 18 বছইজ্জা যুবক বানাই, দাড়ি মোছ কিছু থাইকতো ন, একবারে ফাঁকাফুক্ত, চন্দ্রর মতো চক চক গরিবো। ওই রোজাদাররে আল্লাহ জান্নাত দিয়েরে হুরে গেলমার চক্ষু শীতল গরাই দিবো। বড় গরি হন, সুবহানাল্লাহ। আর কেন বড় গরি হন না? ইয়ান কি? কিয়র বিনিময়ে? রোজার বিনিময়ে। হঅ না, কিয়র বিনিময়ে? আবার হঅ না, কিয়র বিনিময়ে? রোজার বিনিময়ে। তোঁয়াত্তে ইয়ান এত হস্তা লাদ্দে। ইয়ান 18 নম্বর হারাই ফেলে হদ্দে যাইয়েরে, সি শহরত। আল্লাহ পাক বুঝ দান গরক, আমিন হঅ। গোসা লাগের নে হন অনরাত্তে? গোসা লাগের নে? আল্লাহ বুঝ দান গরক, আমিন হঅ না। আর কেন বড় গরি হন আমিন। সালাতু রোজা ইবা নিয়ামত, রোজা ইবা কি? হদে অক্কল এবাদতর বিনিময়ে আল্লাহ জান্নাত দিবো। বড় গরি হন সুবহানাল্লাহ। অক্কল এবাদতর বিনিময়ে, বড় গরি হন, কি দিবো যে? আবার হন, কি দিবো দে? আর জান্নাতর মালিক লা ইলাহা ইল্লাল্লাহর দিদার দিবো দে একমাত্র রোজার বিনিময়ে। বড় গরি হন সুবহানাল্লাহ। আল্লাহ জান্নাত দামি না জান্নাতর মালিক? জান্নাত বড় নিয়ামত না খোদার দিদার বড় নিয়ামত? খোদার দিদার ফাইলে 1 লক্ষ 1 কোটি জান্নাত কিত্তু। বড় গরি হন সুবহানাল্লাহ। 1 কোটি জান্নাত কিল্লা লাগের? বাস দিদার ইলাহি। হদে সারা এবাদতর বিনিময়ে আল্লাহ জান্নাত দিবো, আর জান্নাতর মালিক লা ইলাহা ইল্লাল্লাহর দর্শন আর দিদার অইবো দে একমাত্র রোজার বিনিময়ে। বড় গরি হন সুবহানাল্লাহ। তইলে রোজা ইবারে এইল্লা গরি রাখন ন ফরিবো না? আইয়ন তইলে উনো। আস-সাওমু লি ওয়া আনা আজজি বিহি। আল্লাহ হদে রোজা আঁল্লাই, রোজার বদলা আঁই দিম। এক্কান। উনন, অনরা উইন্নন। মালিকর আতে আতে দঅন এদ্দে চঅরর আতে দঅন বেশ কম আছে না নাই? বড় গরি হন, আছে না? বাদশা শাহজাহান তাজমহল যেত্তে বানাইয়্যে, ফুরস্কারর ঢিক লাদ্দিয়্যে, আজিয়ে কন্ট্রাক্টর যিবা মেইন ইঞ্জিনিয়ার ইবারে কি দিয়া যাইবো? ফুরস্কার দিবো। লাখো হাজার মানুষ মোতায়েন অইয়্যে। বাদশা বই ফানা বাট্টাত মইধ্যে ফান খার, খাইতে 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 বেগ্গুনে এন্তেজার গরের বাদশায় আজি ইবারে কি দি খুশি গরিবো চাই। চাইদে ডাইয়েরে উগ্গুয়া গোলমরিচ ওই ফান খাদ্দে তো নিয়েরে হার আতত দিয়্যে? কন্ট্রাক্টরর। এহন বেগ্গুনে ফুছার গইল্লো, কিরে, আঁরা মনে গজ্জি দে হীরা মতি, এই সোনার আশরফি দিবো, উগ্গুয়া গোলমরিচ দিল্লি। তো এহন কন্ট্রাক্টরত্তে ফুছার গইল্লো, আচ্ছা ইবা তুই ফাইয়েরে কেন খুশি অইলি? হদে কেন খুশি মানি, এই আঁর বাদশায় আঁরে এইল্লা লাখো মাইনষর সাম্মে, জনতার সাম্মে উগ্গুয়া গোলমরিচ উপহার দিয়্যে দে ইবা আঁর হাছে আশরফিত্তুন আরো কোটি কোটি গুণ দামি। বড় গরি হন সুবহানাল্লাহ। ইবা যদি এনে এরে এরে হনিকে ন জানে দিতো আশরফি দিলো, ইয়ানর এত আলোচিত ন অইতো, এত সম্মানিত ন অইতাম। যদি বাদশায় আঁরে বেগ্গুনর সাম্মে উগ্গুয়া গোলমরিচ দিয়্যে দে, ইয়ান আঁই বড় ফখর মনে গরির, আঁই বড় অহংকার মনে গরির, আঁই বেশি খুশি অই। বড় গরি হন সুবহানাল্লাহ। তে আল্লাহ খালি জান্নাত দিবো যে বেগ্গিনর বিনিময়ে ফেরেস্তার দ্বারা। কি দিবো যে? আর রোজার যিয়ান বদলা দিবো, ইয়ান দিবো দে খোদার কুদরতর আতে। বড় গরি হন সুবহানাল্লাহ। ফেরেস্তায় দঅন এদ্দে আল্লাহর কুদরতর আতে দঅন বেশ কম আছে না নাই? অক্কল এবাদতর বিনিময় ফেরেস্তার আতে দিয়া যাইবো, আর রোজার বিনিময় হার আতে দিবো? বড় গরি হন সুবহানাল্লাহ। তইলে রোজাত্তুন বড় এবাদত আর আছে না বা? তো ইবারে এইভাবে রাখন ন ফরিবো না? হ্যাঁ, ইবারে এইভাবে রাখন ন ফরিবো না? আবার এই যদি মুহাদ্দিসিনে কেরামে হদ্দে, ওয়ানা উজজির জাগাত যদি উজজা অয়, তো উজজা মানি হদে রোজার বদলা খোদ আঁই লা ইলাহা ইল্লাল্লাহ। বড় গরি হন সুবহানাল্লাহ। মালিক ফাইলি আর জান্নাতর দরকার আছে না? সুলতান মাহমুদ গজনবীর উগ্গুয়া বান্দি আছিল দে হালা চুচুক্কে। হতা ফুইন্দো দে মালিক ইবার এত এত সুন্দর সুন্দর বান্দি, যেগুনর রুফর সাম্মে গম গম বাদশা আরি গিয়্যে। এইল্লা ঝলকদার খাদেমা বান্দির হতা ন হুইনতো, ফুইন্দো দে উগ্গুয়া হালা বান্দি। এহন ইয়ান এক ডইল্লা সমালোচনা শুরু অইয়্যে, বাদশার হানত গিয়ে, বাদশা কি জি ঠিক আছে, হদে উডো, আজি এক্কান হাম গরো। আঁই বেগ্গুনর উত খুশি, আঁর খাদেমা বান্দি অলর উত। হীরা, মতি, সোনা, চাঁদি, দেরহাম, দিনার বেগ্গিন রাখি, হদে যে যিয়ান ধরিবি ইয়ানর মালিক অইবি। যে যিয়ান ধরিবি, বড় গরি, স্বর্ণ ধইল্লি, হীরা ধইল্লি, টাকা ধইল্লি, দেনার ধইল্লি, যে যিয়ান ধরে ইয়ানর মালিক। যা, আজি আঁই খুশি অই তোরার উত। এহন যে যিয়ান ধরে ইয়ান মালিক অই বেগ্গুন যে যিন্দি ফাইয়্যে ইয়ান ধইজ্জে, কেউ স্বর্ণ, কেউ চাঁদি, কেউ হীরা, কেউ মতি, কেউ টাকা, কেউ জৌহার, এইভাবে ধইজ্জে ধইজ্জে ধরি, ওই হালা বান্দি যিবা, যিবার ব্যাপারে সমালোচনা গরের, চাদি বাদশার চেয়ারর টুনি ধরি রইয়্যে। কি ধরি রইয়্যে দে? আর নইলে বাদশার কদম ধরি রইয়্যে, ফাঁ ধরি রইয়্যে। বেগ্গুনে ফুছার গইল্লো, বাদশা হদে কিরে, আঁই হইলাম দে ইতারা বেয়াগ্গুনরে, তোরার খুশি অই, যা যিয়ান লঅন আছে লই যা গইছ না, বেয়াগ্গুনে দুঁর দি, তুই অনর কেন দুঁরি, আঁর ঠ্যাং ধরি রইলি দি, হারন কি? হদে অনেকখান হতা হইলাম দে, হদে হতা কি? হদে যে যিয়ান ধরে, ইবা ইয়ানর মালিক। তই কিয় স্বর্ণ ধইজ্যে দে ইবা স্বর্ণর মালিক অইয়্যে, টিঁয়া ধইজ্যে দে ইবা টিঁয়ার মালিক অইয়্যে, ফইসা ধইজ্যে দে ইবা ফইসার মালিক অইয়্যে। আঁই যেত্তে বাদশার খোদ ফাঁ ধরি রই, যে বাদশা সোনা চাঁদি কন্ট্রোল দিয়্যে, ফিরি দিয়্যে, আঁর আতর মুঠোত যেত্তে বাদশা আছে, গোডা বাদশাই বেগ্গিন আঁর আতত আছে। বড় গরি হন, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। বাদশা যেত্তে আঁর আতত, তইলে গোডা বাদশাই আঁর আতত আছে। তাইলে বুঝা গেল, সমস্ত এবাদতর বিনিময়ে আল্লাহ পাকে জন্নাত দিবো, আর জন্নাতর মালিক লা ইলাহা ইল্লাল্লাহর দর্শন দিবো দে রোজার বিনিময়ে। আল্লাহ হইবো দে, "الصوم لي وأنا أجزى به।" বান্দারা, তোরে কি দি, তুই কি ফাবি, কি লবি, কি দি খুশি অবি, কি দি খুশি অবি, কি দি খুশি অবি? আঁরে ফাইবার লাই বেগ্গিন ত্যাগ গরলি, আজিয়া চা আঁরে, এন হই খোদার কুদরতর ঘোষণা গরলি, বান্দার সামনে দিদার ইলাহি দি, বান্দার হইলজা ঠান্ডা গরি দিবো। বড় গরি হন, সুবহানাল্লাহ। কিয়র বিনিময়ে? ইবা হারাম খাই যদি ইফতার গরে, রোজা অইবো দে না হোজা অইবো দে? ন মাতে। হারাম খাই ইফতার গইল্লে রোজা অইবো দে না হোজা অইবো দে? ন, বড় গরি হন, রোজা না হোজা? 10 জইন্যে ফোর জাল মারিয়েরে ডোঁয়ার বল দি মাছ তুলি আনি, বড় এবারে সামিলা মাছ, দেশি মাছ দি সুন্দর গরি সেঁরি খাইলে দে, ইবা কি রোজা অইয়্যে দে না হোজা অইয়্যে দে? তুই ঠার ন ফঅ দে, তুই ঠার ন ফঅ দে, তুই বুঝি ন ফারর দে। তুই হন লাইনে আঁডর? তুই হন লাইনে আঁডর, তুই ঠার ন ফঅ দে। ইবা রোজা না হোজা? বড় গরি, ইবা রোজা না হোজা? আর যদি সত্যিকার রোজা থাকো, তোঁয়ার মুখদি দুর্গন্ধ বাইর অর দে, ইয়ান বলে আল্লাহর হাছে মেশকত্তুন বেশি খুশবু লার। বড় গরি হন, সুবহানাল্লাহ। আরে বাবা, তোঁয়ার গালর বাস ইয়ান দুনিয়াত্তে বাস লাগের, আল্লাহত্তে খুশবু লার। তো খোদাত্তে যদি তোঁয়ার গালর বাস ইয়ান যদি খুশবু লাগে, তোঁয়ারে খোদাত্তে হইল্যা লাগের? তুই হইত ফারো নি? আর তুঁই আছো দে গিবতর ঠালত, তুঁই আছো দে কুজারাইর ঠালত, তুঁই আছো দে শতাইন্যের ঠালত, তুঁই আছো দে নাফরমানির ঠালত, তুঁই যেন মনে হয় রোজা রই, আর ইতে দুনিয়ার আকাম কুকাম বেগ্গুনে লিপ্ত রইয়্যে। তোঁয়ার মুখর বাস যদি খোদাত্তে এইল্যা রিহে মিস্ক, মেশকত্তুন খুশবু লায়, তোঁয়ারে হইল্যা লার, তুঁই হইত ফারো নি? তোঁয়ার দাম হদ্দুর আল্লাহর হাছে? তোঁয়ারে লইয়েরে খোদায় ফখর গরের, ফেরেস্তা অকল দেখন নি, আঁর বান্দা হানা সাম্মে মুখ ন খুলের আঁর ডরে। তোরা তো হইলি আঁর বান্দা দুনিয়াত কিলাকিলি মারামারি গরি গরি। দেখন নি আঁই খোদার হুকুম কেন গরি ফালন গরের। এইল্যা গরি গরি তোঁয়ার আলোচনা আল্লায় মালায়ে আলাত ফেরেস্তার লগে গরনত থাকে। বড় গরি হন সুবহানাল্লাহ। আল্লায় আঁরারে যথাযথভাবে সিয়াম সাধনা গরিবার তৌফিক দান গরুক। আমিন হন। আর এক্কানা বড় গরি হন আমিন। আর হনিক্কা যদি ইচ্ছে গরি তুই রোজাদার, এন রোজাদার, আহা। আঁর নবী ফরমাতুন দে, "من نسي وهو صائم فأكل أو شرب।" হনিক্কা রোজা রাখি ভুলে খাই ফেলাইয়্যে, ফানাহার গরি ফেলাইয়্যে। কি গরি ফেলাইয়্যে? হাতে হাতে গলা লত আইস্যে, আতিক্কে ফেলেটর মধ্যে গেরাস উগ্গা আছে দে মনত অইয়্যে দে বুক্কিরি, আঁই তো রোজা রই। এক গেরাস গালর ভুতর, আর এক গেরাস হডে? ফেলেটত আছে, আর এক গেরাস হাতত আছে। উগ্গা দিয়্যে, আর উগ্গা হাতত রইয়্যে, আর উগ্গা হডে আছে? আর গুন বেগ্গিন খাওয়া অইয়্যে, ইতাত্তে মনত অইয়্যে দে কিরে, আঁই তো রোজা রাখি। দেইক্কো নি খোদায় কেন দয়া গরে, রোজাদার ইবা হইল্যা দামি হইত ফারো নি? খোদা এন যেত্তে কি আলাইছি, আঁর নবী ফরমান, "فيتم صومه।" ইবা যেন রোজা ফুরা গরে, মুখত আছে দে কুলি গরি ফেলাই দে, আতর গিন ধুই দে ফরিষ্কার গরি, এদ্দুরর মধ্যে মুখ ফরিষ্কার গরি। আর রোজা অদে অদে আছে, ইতে সামনে সময় ইয়ান আছে, ইয়ান যেন রোজা ফুরা গরে কিয়া? হদে فإنما أطعمه الله وسقاه। ইবা নিজে খাইয়্যে দে ন, ইবারে খাবাইয়্যে দে লা ইলাহা। ভুলে খাই ফেলাইয়্যো দে রোজাদার তুঁই, তোঁয়ার শান চঅ, তোঁয়ার মান চঅ, তোঁয়ার মর্যাদা চঅ। তুঁই রোজা রাখি ভুলে আতিক্কে খাই ফেলাইলে, আঁর নবী ফরমাতুন দে, "فيتم صومه", আঁর উম্মত যেন সওমরে ফুরন গরে। কিয়া? فإنما أطعمه الله وسقاه। আঁর বান্দা, আঁর উম্মত ইবারে খাবাইয়্যে দে আল্লাহ। বড় গরি হন সুবহানাল্লাহ। তুঁই রোজা রাখি ভুলে খাইয়্যো, তোঁয়ারে খাবাইয়্যে বুলি হদ্দে হনে? আল্লাহু আকবার, সুবহানাল্লাহ ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি, আস্তাগফিরুল্লাহ। তুঁই ভুলে খাইয়্যো, নবীয়ে হদ্দে, "فإنما أطعمه الله وسقاه।" আল্লায় তোঁয়ারে খাবাইয়্যে, আল্লায় তোঁয়ারে ফান গরাইয়্যে, বাস তুঁই রোজা ফুরা গরো, সামনে অগ্রসর অ, বড় গরি হন সুবহানাল্লাহ। রোজাদার যদি সত্যিকার রোজাদার অ, ইবার মর্যাদা এইভাবে অইবো। আর যদি হনিক্কা ইচ্ছে গরি, টাইম অই গেইয়্যে, আর হতা ন বাড়াই ইনশাআল্লাহ। وما علينا إلا البلاغ. السلام عليكم.